ซอมจุนเรืองกระมมตึงสั้นโดยฉันนู้นจีฮัดไอ้กับบังชมมาจังตุงนักไอ้กับบงโกนี่ตัวพี่นู้นแมนชมคำแต่จำบ้องสเติร์ฟซาภายในแต่ให้แน่บ้องเติมใจมอกปีเป็ดก็เชียร์โจเลงเตะบ้องปะโอนเตอร์นะโจนันนาเกได้ชอนน้ำมันจังนู้บ้องอ๋อคือเชียร์บ้องปะโอนให้มันกับนู้นมาดอกนี้ได้จ้าถึงไงแต่ให้ខ្ញុំបំណងចូលផ្ទះនឹងណាមិនបានជីកិតថាបងនៅទីនេះដែរទេអូអញ្ចឹងផ្ទះនួននៅកំពង់គោនេះទេចាផ្ទះដែលនៅជិតផ្ទះប្រក់ក្បឿងនោះណាអូប្រសាហើយនៅជិតផ្ទះប្អូនស្រីជីដូនមួយបងដែរតាផ្ទះប្រក់ក្បឿងនោះគឺជាប្អូនស្រីបងហ៎ត្រូវហើយគាត់ឈ្មោះម៉ានីមែនទេនាងឈ្មោះម៉ានីមែនអូអញ្ចឹងបងឈុំចង់ឆ្លងទៅផ្ទះហ៎ត្រូវហើយតែដូចជារំខានដល់នួនទៀតហើយហ្នឹងចាមិនអីទេអ្នករត់ស៊ីចំឡងទូកមិនប្រកាន់ថាម្នាក់ឬច្រើនអ្នកនោះទេសំបីតែចិនឯផ្សាក៏គេមិនគិតថាតិចឬច្រើនឡើយឲ្យតែគេទិញទោះតិចក្តីច្រើនក្តីក៏ជាប្រាក់ហូរចូលដែរតាបងនួនដឹងស្រាប់ហើយបងជាមួយចាំតែខាតមិនបានចំណេញដល់នួននោះទេហើយម្យ៉ាងល្ងាចផងក្រែងមិនកើតទេដឹងទុកឲ្យបងដើរកាត់ទៅតាមស្ពានថ្មតែម្នាក់ឯងទៅចុះអីចំពោះខ្ញុំគ្មានគំនិតដល់ម្លឹងទេនេះអំបញ្ញមិញខ្ញុំលើបងស្រែកហៅឲ្យជួយចម្លងតាទោះបីអ្នកហៅនោះមិនមែនរូបបងក៏ដោយក៏នួននៅតែជួយចម្លងគេឲ្យដោះត្រាយដែរណាបងចាំបាច់គិតអីដល់ម្លឹងនោះក្មេងឆ្លាតបងសូមសរសើរចិត្តសប្បុរសធម៌របស់នួនទុកក្នុងក្រៅបេះដូងបងរហូតហើយណែនួនមិនបាច់ចៅទេអញ្ចឹងទុកឲ្យបងចៅវិញចាតាមសបាយប៉ុន្តែនៅតែមិនកើតទៅដែរហាត់អីបងឈុំឬក៏បងមិនចេះចៅទូទេបងមិនគិតដល់ថ្នាក់នេះទេបងជាកូនកសិករម្នាក់ធ្លាប់រស់នៅតាមដងស្ទឹងសែនតាំងពីតូចតូចមកម៉េះរឿងអីដែលបងមិនចេះអំទូកចៅទូកនោះរឿងដែលទៅមុខមិនរួចនោះបងចង់និយាយថាពេលនួនជួនដំណើរបងទៅត្រើយមកខាងបងទៅជាមួយតែពេលណែនួនត្រឡប់មកវិញម្នាក់ឯងនោះតើឲ្យបងគិតចាំងម៉េចអូអញ្ចឹងទេខ្ញុំខំតែភ័យស្មានតែរឿងអីទៅរឿងហ្នឹងទេបងឈុំត្រូវហើយណែអរគុណបងច្រើនហើយដែលចេះគិតគូរពីរូបខ្ញុំនោះបងយល់ថានៅពេលនួនត្រឡប់មកវិញគឺចំពេលប្រលប់ណាស់តាហើយបងចេះតែក្រែងរូបនួនទៅណាខ្ញុំអាចការពារខ្លួនបានហើយមុននឹងចុះមករកស៊ីចឡងទុកនេះណាបងសូមបងកំប្រួយណាតែបងចេះតែបារម្ភដោយសារនួនជាស្រីតម្រាំបានចូលដល់ផ្ទះវាយប់ប្រលប់តាហើយណែក្រែងនឹងមីងគាត់រកណាថាមិនអីទេបាទបងឈុំចិត្តស្មោះសរនោះអញ្ចឹងជូនដំណើរខ្ញុំទៅវិញទៅមកមួយយប់តោះភ្លឺត្មងទៅអឺដូចរឿងមួយគេតែងដំណើរថាម្រាក់ជូនដំណើរខ្លាខ្លាជូនដំណើរម្រាក់មួយយប់ទៅភ្លឺពុំបានដេកពួនសោះព្រោះតែចិត្តស្មោះត្រង់នឹងគ្នាអឺបងឈុំចង់ធ្វើដូចជារឿងព្រេងនិទាននោះដែរមែនទេហ៎នួនប្រសពលើករឿងមកនិទានដូច្នេះបងស្ទើរតែទប់សំណើចមិនបានណែបើនួនចង់ឲ្យបងធ្វើដូច្នេះបងអាចធ្វើបានវាក្រាន់តែអត់ងងុយខាតការងារយើងខ្លានឹងមរៈនោះគឺគេស្មោះត្រង់នឹងគ្នាអស់ពីពោះពីពងមែនតែមកដល់សម័យនេះតាហើយបងយល់ថាជាការឆោតល្ងងហួសពីការពិតព្រោះវាជារឿងចាស់កំរិលដែលគេក្រាន់តែដំណាលតតគ្នារហូតដល់កូនចៅចំនួនក្រោយស្ដាប់និងពិចារណាតែប៉ុណ្ណោះណាហើយឈប់និយាយតែអញ្ចឹងចុះទូកមកមិនអីទេនេះខ្ញុំអាចការពារសុវត្ថិភាពខ្លួនឯងបានហើយណាល្អអញ្ចឹងទុកឲ្យបងចៅវិញ
สูดบุญประจันปักใบนะช่วยช่วยลูกเออสมาไหนนะพี่เออโอ้ยโต้ลูกตาเราช่วยโถพี่ขอพอนะบอดบอดอาตามามากี่ลูกอันนั้นช่องไหนช่วยช่วยนี่อาบองพระองค์จึงช่วยตกประสูดพ่อนะไปลานใช่ไหมบาดบาดสมลูกกลมพรุ้ยนะช่องนึงกระแนกกรรมกาบนขนมมันตีเป็ดขัดยังนี่นะตือจีลานโต้ขังมุกให้นะบาดบาดสมใจลูกบังช่องบังจะรวมดังไฮประดได้อ๋อมันนี่บังจะรวมแต่หนึ่งเกตได้ให้มันนี่สิเปียสะอาดบ้านกึดแต่หนึ่งเกตได้ให้นั่งไงจ้าขยมกึดทาจังตะเลงหรือใยมาดังประมาณทั้งไงมันนี่มันตีแปดขาดยืนได้มีโลกประสาจีเนะประดังกำลังดังไฮประปฏิมากรตะกันวัดสวายกาลในเชิงพรมสินตกนู้ปกกวาดมีชุมพกขนมกนักกรรมกาบันนิดได้บ้างแต่กวาดไอ้ขยมหมอกจะดำนางโจรมมียางติดปกกวาดหลักลูกยีได้ประดำไอ้ขยมเชียงตะลางพนมสุสกตกกวาดจุดนู้กวาดพองบางจังสรวลให้แน่มันนี่เราล้านบัญชีให้นะมนุษย์จานนะลานเมนเตบุญปรามเกรืองจำนายมนุษย์จานทัวมันดังจะเรากระไลนาชอไอสรวดเต้บ้าตะจีลานชายยังนู้หึงตะจีสลับไปมึงช่องมีกระไลตำเน่เต้เน่จำระเมอสันอ๋อภายในคังมุกประอองจึงเอียดตาให้เมนแต่ชอคังคล้ายเต้ตัวบ้านตรอกลานคังมกกอบหาจะจึงเอ็ดได้บังช่องช่วยชงจับได้ขยำลางพ้องจังลางมาแม่บ้างฮะขยำลางได้อึ๊บตบตบไปสู้ស្រួលណាតែឈុំតែជួយមើលខុសត្រូវផងណាបាទលោកដង្ហែចូលទៅក្នុងព្រះវិហារត្មងហើយទេណែចាំមើលអាចារ្យវត្តគេរៀបចំណាអ្នកកេងគេប្រពជាពិធីដង្ហែបត្យសិនជុំវិញព្រះវិហារសិនណាណែអុយរំកិលចុះក្រោមមកបាទបាទតោះពួកយើងចាប់ដើមឡើងមើលទៅដល់ក៏ដល់ក៏ជួយកាត់សួតមួយផងណាWhat?
อันนั้นขณีตตามกร้อยปู่ไอ้ตะมนต์จ๊บังชมปู่เกนำขณีลางพนมจานนะสบายแม่นบังจำทมานาเตี้ยนะต่อเติงจังยังจ้ากูอายสบายแม่นขาดกำปองทอมยังมีแต่พนมสันตุกในหายได้ชีโรมันในจัดฐานดอสรอตรกาปีมนสมบูรณ์แต่ได้เปรย์เชิดทอมทอมนะปนตายไปจะบอลนี่เปรย์เชิดเตอร์ได้จะเริ่มติดตามกันไลน์ได้ประชีรีเยิงปุ่มบานเกิดกูขบูอัมปีอัฐพยาวในเปรย์เชิดเยิงนี่ตัวแต่ซ้อบองท่าประชีรีเยิงกับบังพลันเปรย์เชิดทอมทอมกับรถตะเกียงบานได้เพื่อสายจุ่มกาบันทามติดบางเมื่อเลยในตามจุ่มเรียวเจิงพนมนี้ประคลายจะจุ่มกาสบายจันตีสเตอร์ตาตึงอัตเตอร์ไฮเกี๊ยบบางระบาดจ้ากับรถตะเกียงยอกระบาดทำไมมันจุ่มลูกพองได้ปนตายจิตขยมสลังตามชื่อทมทมชีสมบัติทอมจีดมีอายุรอบสับชั้นดอกตามดองเพลระโฮดดอกเลือพนมคล้ามันตอนดอกอายุแดนหนึ่งตะกาพองยื่นกับบอมพลายกับรถตะจังบานพอลประยอยต่อคลุนนุก็วีมันซ้อมรมได้ปีมนบายเจิงเมลปีจำง่ายเตอร์พนมเมียนตรงตรีกระขมึกครบดันดอบตะดอยป้อใบตองสลบบำรองตุ้ยสลาไอเลยจึงเคยติดตะเพียพนมสะอาดหรือลิงเทงสเตอร์แต่ขมิ้นสมาร์ดอกพองกูอ้อยซอกสลายนะหายยื่นถึงออกคณีกูแต่เมียมันแอบสิกาชิดขบัวเจสลายไปเชื่อในล้านจัดบังชมก็มันเข้าไปขยมได้บายระยะเตยระยะเตยประกาศจะบัดบังในตุ่มรงทอมเจ็ดดาวจิมคานเต้โอ้แน่มันนี้มันหนึ่งล้างพนมมันอ้อยทุบโดยจีเกรอคเนียเต้เมื่อน้องตาเกรอคเนียน้องคเนียอ้อยทุบสินทักสินทอบอย่างนี้เกมินบ่มน้องอย่างนาเต้เนาะมันนี้ดังได้เต้